వాట్ ఈస్ ద నేచర్ ఆఫ్ రూట్స్ ఆఫ్ ఎక్స్ స్క్వేర్ మైనస్ 5x ప్లస్ 6 ఈక్వల్ టు 0 అన్నారు. నేచర్ ఆఫ్ రూట్స్ తెలియాలంటే డిస్క్రిమినెంట్ వాల్యూ తెలియాలి. ఏఎక్స్ స్క్వేర్ ప్లస్ బిఎక్స్ ప్లస్ సి ఈక్వల్ టు 0 అనే దానికి డిస్క్రిమినెంట్ వచ్చి బి స్క్వేర్ మైనస్ 4ac. ఈ పర్టికులర్ ఈక్వేషన్కి డిస్క్రిమినెంట్ కనుక్కోవాలి. అంటే we have to compare this equation with this equation so that we can say a equal to 1, b equal to minus 5 and c equal to 6. Discriminant ఏమైంది? b square minus 4ac is minus 5 whole square minus 4 times 1 times 6. This is 25 minus 24, that is equal to 1. b square minus 4ac is greater than 0. If b square minus 4ac is greater than 0, the equation has two distinct real roots. అంటే ఇది 1 అనేది గ్రేటర్ దాన్ 0 కాబట్టి ఇచ్చిన ఈక్వేషన్కి 2 డిస్టింక్ట్ రియల్ రూట్స్ ఉంటాయి. అది ఆన్సర్. అండర్స్టూడ్?